하루 삐졌어? 응? 하루 왜 삐졌어? 하루 왜 삐졌어? 응? 하루 왜 삐졌어? 왜? 배고파? 밥 먹어놓고 왜 배고파대? 안돼 오늘은 끝 그만 먹어 밥 먹었잖아 안돼 안돼 그만 먹어 엄마랑 냈네 안돼 그만 먹어 까진 어콨 후회 멈취 후회 振 sag 振 振 振 振 振 もう もう やめて わかったかな 엄마가 가득히게 하자 엄마가 가득히게 하자 엄마가 가득히게 하자